ថាខ្ញុំនឹងអានធម្មទីចំពុះ3ហើយនឹងចំពុះ4ធម្មទីទី2បញ្ជាក់នៅគ្រាចុងក្រោយហើយការបញ្ចប់គេថារបស់មនុស្សហ្នឹងព្រះអង្គនឹងជំរំជម្រះគេដូច្នេះឲ្យដឹងថាព្រះអង្គជំរំជម្រះគេគេមានលក្ខណៈអីខ្លះគឺគេថាមានលក្ខណៈបង្ហាញចេញនៅក្នុងហ្នឹងគឺបង្ហាញចេញយ៉ាភាកចុងក្រោយហ្នឹងហើយព្រះអង្គថាអត់ទុកគេទៀតទេនឹងជំរំជម្រះគេហើយដូច្នេះហើយកន្លែងតែថាជំរំជម្រះពាក្យដឹងហើយការជំរំជម្រះហ្នឹងគឺការកាត់ទោសចុងក្រោយហើយប៉ុន្តែចំពោះដែលអ្នកដែលទទួលព្រះអង្គហើយគឺមិនបានទទួលការកាត់ទោសទេគឺព្រះយេស៊ូវទ្រង់យកការកាត់ទោសរបស់យើងណាភ្ជួរនៅលើជីវិតរបស់ទ្រង់ផ្ទាល់ហើយឥឡូវនេះខ្ញុំអានព្រះបន្ទូលនឹងទៅហើយដល់3បងប្អូនយកពិចារណាព្រះបន្ទូលហើយនឹងពេលវេលាខ្លីដែលខ្ញុំធ្វើឡាយចេញទៅនេះអូខេចូលឲ្យដឹងថានៅជាន់ក្រោយបង្អស់នឹងមានគ្រាលំបាកណាស់ត្បិតនៅគ្រានោះមនុស្សនឹងស្រឡាញ់ខ្លួនឯងទាំងស្រឡាញ់ប្រាក់អួតអាងគួខមានទឹកខ្ពស់ប្រមាថមើងងាយមិនស្ដាប់បង្គាប់ឪពុកម្ដាយរមើសគុណមានចិត្តមិនបរិសុទ្ធមិនស្រឡាញ់តាមធម្មតាគ្មានសេចក្តីអត់ឆោតនិយាយបង្កាច់គេមិនចេះតមចិត្តមានចិត្តសាហាវមិនចូលចិត្តនឹងការល្អក្រងត្រង់គេឥតបាក់គិតមានចិត្តធំហើយចូលចិត្តនឹងលាលែងជាជាងព្រះគេមានរឹកពីជាអ្នកគោរពប្រតិបត្តិដល់ព្រះប៉ុន្តែមិនព្រមទទួលស្គាល់ព្រះជេស្តាដែលមកដោយការគ្រប់ប្រតិបត្តិនោះទេចូលបែពីពួកមនុស្សយ៉ាងនោះចេញត្បិតមនុស្សទាំងនោះជាពួកអ្នកដែរចូលទៅក្នុងផ្ទះគេទាំងលបួងនាំពួកស្រីស្រីដែរល្ងងឲ្យទុនចិត្តដែរស្រីទាំងនោះទុនធ្ងន់ធ្ងរដោយអំពើបាបហើយក៏បណ្ដោយតាមសេចក្តីបំប្រាថ្នាផ្សេងៗគេរៀនជានិច្ចប៉ុន្តែពុំអាចនឹងចេះដល់ឋានៈសេចក្តីពិតឡើយគេជាអ្នកទាស់ទទឹងនឹងសេចក្តីពិតបែបដូចជាយ៉ាប្រះនិងយ៉ាយ៉ាណេសនិងយ៉ាប្រេសបានទាស់ទទឹងនឹងលោកម៉ូសេដែរគឺជាមនុស្សមានគំនិតខូចហើយឥតប្រយោជន៍ខាងឯសេចក្តីជំនឿប៉ុន្តែគេមិនមានសេចក្តីប្រើជឿឡើងទៅមុខទៀតទេត្បិតមនុស្សទាំងអស់នឹងឃើញសេចក្តីខ្មៅល្ងងរបស់គេយ៉ាងច្បាស់ដូចជាឃើញសេចក្តីល្ងងរបស់អស់ទាំងពីរនោះដែរតែចំណែកអ្នកបានស្គាល់គ្រប់ទាំងសេចក្តីដែលខ្ញុំបង្រៀនកិរិយាដែលប្រព្រឹត្តនឹងបំណងចិត្តសេចក្តីជំនឿសេចក្តីអត់ធ្មត់សេចក្តីស្រឡាញ់សេចក្តីខ្ជាប់ខ្ជួនរបស់ខ្ញុំហើយព្រមទាំងការគេបៀតបៀនដល់ខ្ញុំនិងសេចក្តីទុក្ខលំបាករបស់ខ្ញុំដែរជាការដែលកើតដល់ខ្ញុំនៅក្នុងអត្តយុសក្នុងអត្តកូននាមនិងក្នុងលេសាក៏ស្គាល់សេចក្តីបៀតបៀនជាយ៉ាងណាដែលខ្ញុំទ្រាំនោះដែរតែក្នុងការទាំងនោះព្រះអង្គម្ចាស់បានប្រោះឲ្យខ្ញុំរួចវិញអស់អ្នកណាដែលចង់រស់ដោយគ្រប់ប្រតិបត្តិដល់ព្រះគ្រីស្ទយេស៊ូវនោះត្រូវមានសេចក្តីបៀតបៀនដែរហើយពួកអាក្រក់និងពួកឆោបោកគេនឹងមានចំនួនជឿនទៅខាងឯសេចក្តីអាក្រក់តែខ្លាំងឡើងទ្រាំទាំងនាំមនុស្សឲ្យវង្វេងហើយត្រូវវង្វេងខ្លួនឯងផងតែអ្នកចូលឲ្យអ្នកមានជាប់អ្នកចូលឲ្យអ្នកនៅជាប់ក្នុងសេចក្តីដែលអ្នកបានរៀនហើយជឿប្រកាសវិញដោយដឹងថាអ្នកបានរៀនសេចក្តីទាំងពីរនេះអ្នកបានរៀនសេចក្តីនេះពីអ្នកណាហើយថាតាំងពីក្មេងតូចមកអ្នកបានស្គាល់បាត់កំពីទាំងប្រមាណដែលអាចនឹងនាំឲ្យអ្នកមានប្រាជ្ញាដល់ទីសង្គ្រោះ
ได้บานดอยซาสิกรีจมเนือชื่นดอเปรคริสิสูกรบเตียงบัดกัมปีคือชีเปรคตรงบานบันเจนเปรคเวียนบันดาลออยตายเตก็มีนประยอยสำหรับนังกาบังเรียนการรมลึกดังคล้วนกาประดาอุตมร้องนังกาบังฮัดข้างไอสิกรีสจริตดามใบออยเนี่ยสำน้ำระบบเปรคบานกรบเละเฮ้ยมีนกรบเตียงจมแน่สำหรับนังเฟอร์กาลอกรบมุกไอแม่ขอเทมเทตีปีจุบุบใบแล้วโจรจุบบุญโดยฉะนั้นจงประนามเนรคณีมหันปีเจ็ดในจุบุบเปรียตรงนังนังเปรียคริสิสูได้ตรงเรียบนังจุบรมจุบเปรียแดงมนุษย์รู้นังมนุษย์สลับพองคือประนามดอยอ่างดำนาตรงเยียงเมานังนโกตรงท่าโจลอยเน็บซ้ายไปในบรรทุกจะหายตัวตัวจมรุ่นพองตัวเตยเปรหรือข้อใดโจดำลึกเกอเอาดังคล้วนปลอมเตียงบรรทุกหายกำลาจัดเกดาวจัดอัฐมุดนั่งเสกใดเปลี่ยนประดาวกรุบยางทบัดนั่งมีนเครียได้เกมันตรอมโตรนั่งเสกใดบังเรียนดอตรำเตยเตคือเกนั่งมีนตรจิรมหอหายนั่งหาครูการแต่ชาวล้างมาบังเรียนอ่อยเตยจัดเกนั่งเงี้ยตรจิจันปีสกเรย์ปิดไปเตยตามเรื่องเปรย์วิ่งนะแต่ไอเนี้ยโจมีนกำนิดนั่งทั้งขนมกรุบกาถึงออกวิ่งโจตรอมโตรนั่งสกเรย์ลมปะโจอ่อยเทือกกาจีครูปสายดำนั่งรอโจพร้อมเตียงบังปิ้งกาเงี้ยระบบล้วนกรุบจมปุกตะบัดขย่มกำปงไต่เตยชโรจันไอเปเวเลียได้เขียนเตยเลียเตยก็บานมาปลอดหายเขียนบานต่อยุดอย่างละอ้อเขียนบานรถประนังเชียร์สลายเขียนบานสายสกเรย์จมเนื้อเตยหายวิปรัวเนื้อมุกหนึ่งเมียนมากดในสกเรย์สัจจรสบ่มร้องตกเอาเขียนได้เปรียงมาจ้ะดอกเชียร์เจ้าครอมสัจจรสตรงหนึ่งปลอดเตียนมาเขียนเนื้อไงเนี่ยคือเชียร์ดอกเนื้อไงนู่ทบได้ทบแมนดอลขย่มแต่มันเนี่ยเป็นนอคือดอกเนี่ยน่าได้โจชัดนั่งดำหน้าตรงเชียงมาวินได้โจอ้อยคอมปรังตัวไอขย่มเชียประยับทบเนี่ยเมน่าบานเล็กเจ้าขย่มหายโดยกอดสโลนโลกไกนุกอดบานตัวกรงเทศาลเนตหายเนี่ยเกเปรสกบานเตอไอสโลกาลันตีไฮเนตติโตกบานเตอไอสโลดามมาเมียนแต่โลกลูกาปนนอเต้ได้เตอจิมูนขยมโจอ้อยเนตนอมมาก็เตอจิมูนพองบดกวาดจีเนตเมียนประยาวในโครงการนี้ขยมขยมปานจัดเนตตียกเอาเตอไอกรงเอพิโซดอลกาณาเนตเตอไอขยมนุสมโยกเอาทุ่มได้ขยมเงาตุกนังเนี่ยกับปอเนกรงตรออาเตอร์พองตัวเสือพื้นเตียงประมาณได้ส่งโยกครั้งใบเจียดเดิมไออเลสันโตรเจียสมิ่นกวาดบานเฟอร์บาปนังจิจราวได้ไปอมจัตรงนังซองกวาดเป็นตามกาได้กวาดเฟอร์โจลเอเนี่ยปรงประยัดดังกวาดได้ทบกวาดบานต่อตัดตึงดังเปี่ยสมได้ยืมจีครั้งนะกาขยมบานบอซาเฉียมบนดมบงนุกวาดนุกเมียนเนี่ยนาโชเฉียมวยหนึ่งขยมซอกเกลี่ยเจ้าขยมเตียงอ้อขณีแต่โซมกมออยเปรียรอบสิกไรนุกเชียตุกดอลเกลายคนใต้เปรอะมจัตรงบานกงจีมวยนังขยมเวงพร้อมเตียงจำรานกำลังพองดำไปเอาดำนาลอบานสายตือสับกรุบออกเตียงสะออกเตียงสะบานดังดอยซาขยมหายตรงบานเพราะเอาขยมรูดปีหมดสังเปรอะมจัตรงนังเพราะเอาขยมรูดปีกรุบกาอักเกาะตือมุกตรงนั้นท้ายราชาขย่มตุกสำหรับนกตรงในชานซัวสมอยตรงบานสไลด์อ้อในออกกอจินเนตเรียงเรียงต่อเติร์อามันสมจมเรียบซัวดอเนียงปีโซลนังอาตริกีลา
พร้อมแตงปุ่นเนี่ยเตะโอเนเซเพียพองเนี่ยเอราสบานตือกรงโกโรมันทบหายขยมบานตุกเนี่ยตรอเทวชาวแตงชื่อในกรงเมเลโจคอมปรังตืออวยบานดอลมุนตรอเดอร์ดังนี้เนี่ยอาเปโลเนี่ยปูเดเนี่ยเลดอเนี่ยคนนั้นให้ปูบองโอนเตียงออกนี่ส้มจมเรียบสู้ดอลเนี่ยส้มออยพระองค์เจ้าเยซูบานกุ้งจมูกหนึ่งพระวิญญาณเนี่ยส้มออยเนี่ยรอขณีบานประกอบด้วยพระคุณฮาเลลูยาโดยฉะนั้นจิกาอันพระบรรทูลในขนมกบีธรรมเทศกบีธรรมเทศทีปีจมปุกใบหนึ่งบุญในขนมกาบันดามระบาดโลกโพลกอดบานบันเจียมเอาเอายังดังในคดีท่าท่าทีมวยดังสมควรในเครือจงกร้อยทีปีดังกาจมร่มจมเปรอะระบาดเปรอะไอทีใบเตี้ยกิดังกายังมาเป็นระบาดเปรอะองจ่าเปรอะสุคริสนั่งไงหายในขนมเล็กขณะสบดโลกโปนี่ก็เป็นตามตัวเดียปุ๊กเก้หายในขนมนั้นเป็นเมียนเดียกาจงกรอยบกวาดนะเบเบเลียบกวาดก็รู้หน่อยนะโดยเฉพาะหายบุญยังมือตัวกาสมควอลไอคลาดได้ยังเคยท่าบัญเจียดกาเครียจงกรอยนั่งจังคิดเชื่อเครียจงกรอยนี่คือบัญเจียปีเล็กขณะระบบมนุษย์ประกาศพอจันเจียบิญญาณไอคลาเจอวิญญาณเคราะห์หรือวิญญาณละอ้อบุญวิญญาณละอ้อในขนมชีวิตได้กินเชื้อโดยกอดบันดามตือชุมพวกเจ้าประมาณให้กอดพิทอลนะกอดพิทอลจิโลโปนังให้บุญวิญญาณอะเคราะห์ไว้บีแมนเนี่ยได้ชื้อได้เนี่ยได้เบียดเบียนให้ในขนมนักเตี้ยยังมือเต๋อเคยท่ากากอดต่อสู้กอดเบียดเบียนนะพิปรุหะกายังยืนยิ้มเปรอะบรรทุกปุ๊บเต๋อแต่รอมนุษย์นั่งมนุษย์หัดโจจัดเลยอันจังเกบีบียนยืงไงเกเธอใบแดดปัดยืงเจนปีปปอนปกเกยหรือใบกระดายยืงเดาเปรอะอัดซอมซับฮาร์ตีเอายังเตารวมจมูกยี่ยังเธอดังครัวนั่งไงจังเอายังดังครัวในขนมตาตาวิญญาณเราบอกเปรอะสันทัดในขนมยืงเอเมนไอ้เหล่านี้เบียสกามาเพียบได้เพียงในขังกราวนี่คือบังทมบังทมแมนจังไห้บานย่อมมาเดนเตียกย่อมไปเนยจุดบังจังไปจ้ะย่อมเจนมาทอดบังหรือทอดไอเดาท่าท่าทอมจีบเดาท่าบานการเมาดอยซาประเดี๋ยวบังการเมาเอายืนเคยเจียสได้นะยืนมันอาจคือบานเลยจังบุกดอยซาสกัดอื้อย่อมเจนมาทัวบานเปะเอาหรือมีไอเจนเดนะบ่งไงนี่ยังไงก็ได้ประกอบอย่างแม่นหน่อยไอ้นังไงโดยเฉพาะไอ้นังไงจังบานอ่านคอกับปีจังประมาณนึกเอาไอ้บองโพนสดับไอ้บองโพนนังสดับให้พิจารณาตามตาหนังปริจิสาได้ตามระยะพยมประตอประตออย่างที่เต้ไอ้โดยเฉพาะไอ้พยมนังโหลดในขนมนี้ในขนมยูทูบได้พวกพยมโยกไฮบรามโมติสมาอ่านได้จังหวะดังจับดามเดคอคอมวยจับปุกไปเถื่อนเทตีปีนึงนะโจดังท่าเนื้อจวนกรอยบังอ้อหนังเมียนเครียลงปากนะจังบันปีจับดามวยท่าเครียลงปากบอบองโปนดังท่าเครียลงปากเต้อันนั้นบองโปนไปมันเมนโชดำนางโกระบอกเปรียในเลือดผ่านใดนี่หรือดำนางอ้อยเปรียสู้จังมันทำเมนสรุลเต้นะลงปากลงปากเต้คือมนุษย์ต่างอ้อในเลือดผ่านใดนี่มันแม่นท่ายืนในขยมนี่ในประเทศอเมริกาสู้เลยอัดสู้เลยลำบากเชียงเกตีดปวดประเทศอเมริกานี่ประเทศกัมรูประเทศในกรุงกาได้ละได้ละชอบดังเสียไปประเทศใดมันอำนาจไปจะดอจังเตอร์แม่นมนุษย์เจอกิจโจเจเต้มนุษย์จะไหนนี่ให้ดอประเทศเซย์เซย์กิโยกอำนาจกิมาเปรอะไปชังนี่จะเป็นมาไอ้จังท่าลำบากนะลำบากโดยสารเดียประเทศใดละได้ละทุ่มมาอำนาจจะไปจังบานเตรียมเตรียมนาจะไปสังเกตต่อตัวเคลียร์บรรทัดจะพูดยืงที่แมนในขนมนั้นคือยืงเบียดเบียนในขนมกาในดาธาไอ้คลาดในเนี่ยควักขาดไอ้ใช่ไหมไอ้ยืงในดาธาในขนมจมเนื้อโดยหลวงปู่ก่อนใหญ่นะขนมจมเนื้อบางยืงที่การเติ้ลยืงจะดอลตีสองครูนะ
ទៅបីលំបាកមិនយ៉ាងណាក៏ដោយដូចក្នុងកាពីរោមចំពោះ8ដែរណាមើលទៅក្នុងខំ24ថាថាដូចលំបាកមិនក្រោយទេវតាមកបីក្រោយគឺថាទ្រាំទ្រនៅក្នុងទីបញ្ចប់ប៉ុន្តែមិនលំបាកទេបងប្អូនកាលណាយើងជឿព្រះអង្គនៅក្នុងខ្លួនរបស់យើងណាយើងមានសេរីភាពវិញហើយយើងមានដែរថាថាចេស្តារបស់ព្រះណាវាខុសគ្នាដែលគេលំបាកគឺអត់មានច្រកឬអត់មានសេចក្តីសង្ឃឹមណាយើងមានសង្ឃឹមជំនឿសេចក្តីស្រឡាញ់អេមែនហាឡេលូយ៉ាអញ្ចឹងខ្ញុំបានសរុបក្នុងការខ្លីរបស់ខ្ញុំខ្ញុំដើរមើលឲ្យឃើញសកម្មភាពរបស់មនុស្សលោកដែលគេដែលថាថាគេចេញមកដើរនៅពេលព្រឹកតែខ្ញុំនេះព្រឹកណាប៉ុន្តែថ្ងៃនេះព្រឹកតែដូចមេឃសន្ទុំណាមេឃសន្ទុំអត់តាន់បើកភ្លៀងចង់រោភ្លៀងអូខេអញ្ចឹងគ្រាន់តែបានឃើញជាក់ស្ដែងចេញមកថតខាងក្រៅផ្ទះអញ្ចឹងហើយនេះមនុស្សគេចេញសកម្មភាពមកចេញលំហើយកាយគេហើយហាត់ប្រាណទិសដៅគេទៅធ្វើកាយអញ្ចឹងទៅហើយពួកគេនេះគេគេមិនជារស់នៅក្នុងអំណាចចេស្តារបស់ព្រះទេឬក៏មិនមែនជាតំណាងរបស់ព្រះអង្គទេបានគេចេញពេលវេលារបស់គេទៅមកធ្វើគេគាត់ថាគេស្រឡាញ់រូបកាយរបស់គេតែរូបកាយរបស់យើងអ្នកជឿព្រះវិញជាវិហាររបស់ព្រះយើងស្រឡាញ់ថែសាដែរហើយព្រះអង្គគង់នៅខាងក្នុងនោះគឺថាពីក្នុងចេញទៅក្រៅអញ្ចឹងយើងសង្វាតរកវិញ្ញាណព្រះពីក្នុងចេញទៅក្រៅអូខេអញ្ចឹងខ្ញុំបានបញ្ចប់នៅក្នុងការចុងក្រោយហើយព្រឹកពេកមើលកន្លែងគេលេងបាល់ទាត់នោះអត់តមានអ្នកចេញមកទេ